chapter 10. Ἀμὴν ἀμὴν λέγω ὑμῖν, ὁ μὴ εἰς ἐρχόμενος διὰ τῆς θύρας εἰς τὴν αὐλὴν τῶν προβατῶν, ἀλλ᾽ ἀναβαίνων ἀλακώθην, ἐκεῖνος κλέπτης ἐστιν καὶ λήστης. Ὁ δὲ εἰς ἐρχόμενος διὰ τῆς θύρας ποιμὴν ἐστιν τῶν προβατῶν. Τουτῷ ὁ θηροῦρος ἀνοίγει, καὶ τὰ πρόβατα τῆς φωνῆς αὐτοῦ ἀκούει, καὶ τὰ ἴδια πρόβατα καλεῖ κατ᾽ ὄνομα καὶ ἐξάγει αὐτά. Καὶ ὅταν τὰ ἴδια πρόβατα ἐκβαλεῖ ἐμπρόσθεν αὐτῶν, πορεύεται καὶ τὰ πρόβατα αὐτοῦ ἀκολουθεῖ, ὅτι οἴδασιν τὴν φωνὴν αὐτοῦ. Ἀλλοτριοι δὲ οὐ μὴ ἀκολουθήσωσιν, ἀλλ᾽ φύξονται ἀπ᾽ αὐτοῦ, ὅτι οὐκ οἴδασιν τῶν ἀλλοτριῶν τὴν φωνήν. Ταύτην τὴν παροιμίαν εἶπεν αὐτοῖς ὁ Ἰησοῦς· ἐκεῖνοι δὲ οὐκ ἐγνώσαν τίνα ἦν ἃ ἐλαλεῖ αὐτοῖς. Εἶπεν οὖν πάλιν αὐτοῖς ὁ Ἰησοῦς· Ἀμὴν ἀμὴν λέγω ὑμῖν, ὅτι ἐγώ εἰμι ἡ θύρα τῶν προβατῶν. Πάντες ὅσοι ἦλθον κλέπται εἶσιν καὶ λῆσται, ἀλλ᾽ οὐκ ἠκούσαν αὐτῶν τὰ πρόβατα. Ἐγώ εἰμι ἡ θύρα· δι᾽ ἐμοῦ ἐάν τις εἰσελθῇ, σωθήσεται, καὶ εἰσελεύσεται καὶ ἐξελεύσεται, καὶ νόμην εὑρήσει. Ὁ κλέπτης οὐκ ἔρχεται εἰ μὴ ἵνα κλέψῃ καὶ θύσῃ καὶ ἀπολέσῃ. Ἐγὼ ἦλθον ἵνα ζωὴν ἔχωσιν, καὶ περισσὸν ἔχωσιν. Ἐγώ εἰμι ὁ ποιμὴν ὁ καλός. Ὁ ποιμὴν ὁ καλὸς τὴν ψυχὴν αὐτοῦ τιθέσιν ὑπὲρ τῶν προβατῶν. Ὁ μισθωτὸς δὲ καὶ οὐκ ὢν ποιμήν, οὗ οὐκ ἔσιν τὰ πρόβατα ἴδια, θεωρεῖ τὸν λύκον ἐρχόμενον καὶ ἀφιέσιν τὰ πρόβατα καὶ φύγει, καὶ ὁ λύκος ἁρπάζει αὐτὰ καὶ σκορπίζει τὰ πρόβατα. Ὁ δὲ μισθωτὸς φύγει, ὅτι μισθωτός ἐστιν καὶ οὐ μελεῖ αὐτῷ περὶ τῶν προβατῶν. Ἐγώ εἰμι ὁ ποιμὴν ὁ καλός, καὶ γινώσκω τὰ ἐμά, καὶ γινώσκομαι ὑπὸ τῶν ἐμῶν. Καθὼς γινώσκει με ὁ πατήρ, κἀγὼ γινώσκω τὸν πατέρα, καὶ τὴν ψυχήν μου τίθημι ὑπὲρ τῶν προβατῶν. Καὶ ἄλλα πρόβατα ἔχω, ἃ οὐκ ἐστιν ἐκ τῆς αὐλῆς ταύτῆς· κἀκεῖνά με δεῖ ἀγαγεῖν, καὶ τῆς φωνῆς μου ἀκουσοῦσιν, καὶ γενήσεται μία ποιμνὴ εἷς ποιμήν. Διὰ τοῦτο ὁ πατήρ με ἀγαπᾷ, ὅτι ἐγὼ τίθημι τὴν ψυχήν μου, ἵνα πάλιν λάβω αὐτήν. Οὐδεὶς αἰρεῖ αὐτὴν ἀπ᾽ ἐμοῦ, ἀλλ᾽ ἐγὼ τίθημι αὐτὴν ἀπ᾽ ἐμαύτου. Ἐξουσίαν ἔχω θῆναι αὐτήν, καὶ ἐξουσίαν ἔχω πάλιν λαβεῖν αὐτήν. Ταύτην τὴν ἐντολὴν ἐλάβων παρὰ τοῦ πατρός μου. Σχίσμα οὖν πάλιν ἐγένετο ἐν τοῖς Ἰουδαίοις διὰ τοὺς λόγους τούτους. Ἔλεγον δὲ πολλοὶ ἐξ αὐτῶν· Δαιμόνιον ἔχει, καὶ μαίνεται· τί αὐτοῦ ἀκούετε; Ἄλλοι ἔλεγον· Ταῦτα τὰ ῥήματα οὐκ ἔστιν δαιμονιζόμενου· μὴ δαιμόνιον δύνηται τυφλῶν ὀφθαλμοὺς ἀνοίγειν. Ἐγένετο δὲ τὰ εγχαίνια ἐν Ἱεροσολύμοις καὶ κῆμον ἦν. Καὶ περιέπεται ὁ Ἰησοῦς ἐν τῷ ἱερῷ ἐν τῇ στοῖα Σολομῶνος. Ἐκύκλωσαν οὖν αὐτὸν οἱ Ἰουδαῖοι καὶ ἔλεγον αὐτῷ ἕως πότε τὴν ψυχὴν ἡμῶν ἀειρεῖς; Ἐ σὺ εἶ ὁ Χριστός, εἶπέ ἡμῖν παρρησίᾳ. Ἀπεκριθὲ αὐτοῖς ὁ Ἰησοῦς εἶπων ὑμῖν, καὶ οὐ πιστεύετε. Τὰ ἔργα ἃ ἐγὼ ποιῶ ἐν τῷ ὀνόματι τοῦ πατρός μου, ταῦτα μαρτυρεῖ περὶ ἐμοῦ. Ἀλλ᾽ ὑμεῖς οὐ πιστεύετε, οὐ γάρ ἐστε ἐκ τῶν προβατῶν τῶν ἐμῶν, καθὼς εἶπον ὑμῖν. Τὰ πρόβατα τὰ ἐμὰ τῆς φωνῆς μου ἀκούει, κἀγὼ γινώσκω αὐτὰ καὶ ἀκολουθοῦσίν μοι. Κἀγὼ ζωὴν αἰώνιον δίδωμι αὐτοῖς, καὶ οὐ μὴ ἀπολῶνται εἰς τὸν αἰῶνα, καὶ οὐκ ἁρπάσει τις αὐτὰ ἐκ τῆς χειρός μου. Ὁ πατήρ μου, ὃς δεδόκεν μοι, μείζων παντῶν ἐστιν, καὶ οὐδεὶς δύναται ἁρπαζεῖν ἐκ τῆς χειρὸς τοῦ πατρός μου. Ἐγὼ καὶ ὁ πατὴρ ἕν ἐσμιν. Ἐβαστάσαν οὖν πάλιν λίθους οἱ Ἰουδαῖοι ἵνα λιθασώσιν αὐτόν. Ἀπεκριθὲ αὐτοῖς ὁ Ἰησοῦς, Πολλὰ καλὰ ἔργα ἔδειξα ὑμῖν ἐκ τοῦ πατρός μου· διὰ ποιῶν αὐτῶν ἔργων λιθάζετε με; Ἀπεκριθεῖσαν αὐτῷ οἱ Ἰουδαῖοι λέγοντες, Περὶ καλοῦ ἔργου οὐ λιθάζομεν σε, ἀλλὰ περὶ βλασφημίας, καὶ ὅτι σὺ ἄνθρωπος ὢν, ποιεῖς σεαὐτὸν Θεόν. Ἀπεκριθὲ αὐτοῖς ὁ Ἰησοῦς, Οὐκ ἔστιν γεγραμμένον ἐν τῷ νόμῳ ὑμῶν, ἐγὼ εἶπα, Θεοὶ ἐστε; Ἢ ἐκείνους εἶπεν Θεούς, πρὸς οὓς ὁ λόγος τοῦ Θεοῦ ἐγένετο, καὶ οὐ δύναται λυθῆναι ἐγράφη, ὃν ὁ πατὴρ ἡγιάσιν καὶ ἀπεστέλλειν εἰς τὸν κόσμον, ὑμεῖς λέγετε ὅτι βλασφημεῖς, ὅτι εἶπον, Υἱὸς τοῦ Θεοῦ εἰμι; Ἐ οὐ ποιῶ τὰ ἔργα τοῦ πατρός μου, μὴ πιστεύετε μοι. Ἐ δὲ ποιῶ κἀν ἐμοὶ μὴ πιστεύετε, τοῖς ἔργοις πιστεύσατε, ἵνα γνῶτε καὶ πιστεύσητε ὅτι ἐν ἐμοὶ ὁ πατὴρ καὶ ἐγὼ ἐν αὐτῷ. Ἐζητοῦν οὖν πάλιν αὐτὸν πιάσαι, καὶ ἐξῆλθεν ἐκ τῆς χειρὸς αὐτῶν. Καὶ ἀπῆλθεν πάλιν πήραν τοῦ Ἰορδάνου εἰς τὸν τόπον ὅπου ἦν Ἰωάννης τὸ πρῶτον βαπτιζών, καὶ ἐμείνην ἐκεί. Καὶ πολλοὶ ἦλθον πρὸς αὐτόν, καὶ ἔλεγον ὅτι Ἰωάννης μὲν σημεῖον ἐποίησεν οὐδέν, πάντα δὲ ὅσα εἶπεν Ἰωάννης περὶ τούτου ἀληθὴ ἦν. Καὶ ἐπίστευσαν πολλοὶ ἐκεί εἰς αὐτόν.